హాయ్ ఫ్రెండ్స్, మై నేమ్ ఇస్ రోహిత్. వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు ఇంజిన్ ఆయిల్ లెవెల్ ఎలా చెక్ చేయాలో చూపెడతాను. ఫస్ట్ ఈ బైక్ కొని 1 month అయ్యిద్ది. చూడండి, 1200 కిలోమీటర్స్ తిరిగింది బైక్. ఈ బైక్ ఇప్పుడు BS4 బైక్. ఇది 2020 మోడల్. ఇంజిన్ ఆయిల్ ఎలా ఇంజిన్ ఆయిల్ మ్యాక్సిమం లెవెల్, మినిమం లెవెల్ ఎలా చెక్ చేయాలో చూపెడతాను మీకు. మ్యాక్సిమం లెవెల్ కన్నా ఎక్కువ అయితే ఏమైద్ది, తక్కువ అయితే ఏమైద్ది చెప్తాను ఈ వీడియోలో. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఫస్ట్ నా బైక్ని ఒక లుక్ వేద్దాం. ఇది నా ఫస్ట్ వీడియో గైస్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. మనకి ఇంజిన్ ఆయిల్ చెక్ చేసుకోవడానికి కావాల్సినవి ఏంటంటే కటింగ్ ప్లేయర్ అండ్ క్లాత్. దట్స్ ఇట్ గాయ్స్. ఫస్ట్గా మీ బైక్ని పెద్ద స్టాండ్ వేసిన తర్వాత కనిపిస్తుంది కదా గాయస్, దీంట్లో నుంచి ఆయిల్ ఫిల్అప్ చేస్తాం. దీన్ని మనం క్లాత్ ఎలా అడ్డుపెట్టుకుంటే మనకి గీతలు పడకుండా ఉంటుంది. దానికి ఇలా పెట్టి అలా తిప్పండి గాయస్. యాంటీ క్లాక్ వైజ్లో తిప్పండి గాయస్. వచ్చేస్తుంది బయటికి. వచ్చిన తర్వాత కనిపిస్తుంది కదా, ఇది ఇలా ఉంటుంది. దీన్ని ఫస్ట్ క్లీన్ చేసుకోండి. నీట్గా క్లీన్ చేసుకోండి. కనిపిస్తుంది గాయస్. ఇది వచ్చేసి మ్యాక్సిమం లెవెల్, ఇది వచ్చేసి మినిమం లెవెల్. ఈ రెండు మధ్యలోనే ఉండాలి గాయస్ ఇంజిన్ ఆయిల్ అనేది. ఎక్కువ అవుతే ఆయిల్ సీల్స్ అని, లోపల ఉన్న ఆయిల్ సీల్స్ అని కట్ అయిపోతాయి. తక్కువ అయితే ఇంజిన్ తొందరగా బోర్కి వస్తుంది. ఇలా పెట్టి అలా తిప్పి తీయను గాయస్. ఒకసారి తీసిన తర్వాత ఇంకా నా ఇంజిన్ ఆయిల్ అంటే ఇక్కడ ఇంజిన్ ఆయిల్ వచ్చేసి నా బైక్ ఇంజిన్ ఆయిల్ ఇక్కడ దాకా ఉంది గాయస్. కెమెరా సరిగ్గా క్యాప్చర్ అవుతుందా? నా బైక్ ఇంజిన్ ఆయిల్ అనేది ఇక్కడ దాకా ఉంది. నో ప్రాబ్లం, ఇక్కడ దాకా ఉండొచ్చు గాయస్. ఎక్కువైనా ప్రాబ్లం, తక్కువైనా ప్రాబ్లమే. ఇంకా బాగా తక్కువ అనిపిస్తుంటే మీరు ఇంజిన్ ఆయిల్ టాప్అప్ చేసుకోండి. దట్స్ ఇట్ గాయస్. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే. ప్లీజ్ సబ్స్క్రైబ్ టు ఛానల్.